పనిగల బంట్లు పందిరేస్తే పిచ్చలొచ్చి వాళ్తే పిడాత కూలిందంటారు చూడురి. అగ్గో సేమ్ అసోంటి పనిగల బంట్లు కట్టిన పైకప్పే ఇది. పిచ్చ వాళ్తే కాదు కానీ ఓ కోతో కొండంగానే వచ్చి లట్కన దునుకుతే పుడుక్కన కూలిపోయేంత బందవస్తు స్లాబ్ పోసిరు చూడరాదురి. గులాబీ కండవలేసుకున్న అన్నలు అక్కలు ఈ గుణ పెంకలతోటి పోసిన స్లాబును చూసి ఎట్లా బిత్తరబోతున్నారు చూసిరా. ఎవరా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు? యువర్ ఏ గాడ్ గిఫ్టెడ్ చైల్డ్ రా అని అనాలని ఉన్నది కదా ఇల్లు కట్టించిన ఇంజనీర్ను చూస్తుంటే. పరాట చెక్కలు కొట్టి వాటి మీద పెంకలు వారుస్తారని తెలుసు కానీ పెంకల మీద సిమెంట్ వేసి అది కూడా పేరంటానికి వచ్చిన ముత్తైదులో గంధం రాసినట్టు పెంకలకు సిమెంట్ పూత పూసి కట్టిర్రు. అగో గోడలు కూడా చూడరాదురి. గడ్డపార అవసరం లేదు, చిటికనేలతోటి గెలకిస్తేనే రైసు మిల్లులో కౌడు రాలిపడ్డట్టు రాలిపడుతున్నది కదా. మహిబాద్ జిల్లా గార్లా మండలం ఎంపీడీఓ ఆఫీస్ కాడ కట్టిర్రు ఇందిరా మిల్లు మోడల్ హౌస్ అని ఈ అపురూపాల ఇంటిని. ఈ గూనల కింద దూలము వాసము పిల్లరు మొగురం అసొంటిది ఏం సపోర్ట్ లేక ఇక అది గుంగిపోయింది. ఈ సంగతి ఎరకైపోయి ఇక కార్ పార్టీ వాళ్ళు పోయి ఇట్లా ఎక్కిరియవచ్చిర్రు.